ވޭތުވެދިޔަ ސަރުކާރުތަކުން ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކުރުމުގެ ނަމުގަ ވަރަށް ބޮޑެތި އިސްރާފްތަކެއް، ވަރަށް ގިނަ ބޭކާރު ހަރަދުތަކެއް މި ދިވެހިރާއްޖޭގެ ބައިތުލްމާލުން ވަނީ ކޮށްފަ. މުޅި ރާއްޖޭގަ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކުރުމުގެ ނަމުގަ އެ މަސައްކަތުގެ ވަރަށް ކުޑަ އިންސައްތައެއްގެ މަސައްކަތް ނިންމުމަށް ފަހު، ބޮޑެތި އަދަދުތަކުން ފައިސާދީ މިކަންކަން ހަވާލުކޮށްފައިވާ ކުންފުނިތައް ހަގީގަތުގަ ވަނީ ވަރަށް ބޮޑަށް ބަނގުރޫޓުވެފަ. އެންމެ ގިނަ މަޝްރޫއެއް ހަވާލުވެ ކުރިއަށް ގެންދިޔަ އެއް ކުންފުންޏެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ފެނަކަ. ފެނަކަ ވަނީ މީން ދުވަހަކުވެސް އަރާ ނުގަނެވޭ ވަރަށް ބަނގުރޫޓުވެފަ. ނޫނީ ވަރަށް ބޮޑަށް ދަރާ ވިކިވެ. އެތެރޭގެ ދަރަނިތަކާ ބޭރުގެ ދަރަނިތައް އޮތީ އިންތިހާއަށް. ނަތީޖާއެއް ގޮތުން ފެނަކަޔަށް މިއަދު އުނދަގޫ މިވަނީ މި މަސައްކަތްތައް ކުރިއަށް ގެންދަން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހަގީގަތުގައިވެސް މި މަސައްކަތް އިތުރު އެއް އަހަރަށް ނޫނީ ދެ އަހަރަށް ދަންމާލަން މި ޖެހެނީ ގާނޫނީ ގޮތުން، ގާނޫނުގަ އެގޮތަށް ލިޔަން ޖެހެނީ. އެހެންވީމަ، މިއަދުގެ ސަރުކާރުން މިއަދު މި އަމާޒު ހިފީ 2027 ވަނަ އަހަރުގެ ނިޔަލަށް މި މަސައްކަތް ނިންމާ، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް މި ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް. އަޅުގަނޑު ޔަގީންވާ ކަމަކީ، މި ހިދުމަތްތައް މިއަދު މި އެކަށައެޅޭ ގޮތަށް ނޫނީ ގާނޫނުގަ ލިޔެވޭ ގޮތަށް އަޅުގަނޑުމެންނަށް މި މަސައްކަތްތައް ކާމިޔާބުކަމާއެކު ހާސިލުވާނެކަން. އާދެ، އެއްވެސް ސަބަބެއް ނެތި، އެއްވެސް ގަބޫލުކުރެވޭ ހަމައެއް ނެތި، އަޅުގަނޑުމެންގެ މިދެންނެވި މަޝްރޫއުތައް ހުއްޓިގެން ދިޔައީ ހަގީގަތުގަ އޭރު އިންތިހާބަށް ބޭނުން ވެގެން ނޫނީ ވެރިކަމުގެ ދަހިވެތިކަމުގަ ވެރިކަން ހޯދުމުގެ ބޭނުމުގަ އަޅުގަނޑުމެން އެދުވަހު މުޅި ރާއްޖޭގަ އެއްކޮޅުން ފަށައިގެން އަނެއްކޮޅަށް ފެނުގެ ނިޒާމު ނޫނީ ނަރުދަމާގެ ނިޒާމު ގާއިމުކުރުމުގެ ނަމުގަ ހިންގި ވަރަށް ބޮޑު މަޝްރޫއެއްގެ ސަބަބުން. އެ މަޝްރޫއުގަ ފައިސާ ނެތި، އެ މަޝްރޫއަށް އެކަށީގެންވާ ބަޖެޓު ނެތި ފަށަމުން ދިޔުމުގެ ނަތީޖާއަކީ މިއަދު އަޅުގަނޑުމެން މި ހާލަތަށް ކުރިމަތިލާން ޖެހުނީ.